마인크래프트 토끼 키캡 만들러 가보실게요. 우선 달을 만들 거예요. 네모 달이요. 바람 빠지는 소리입니다. 네모 몰드를 떠줄 거예요. 실리콘을 부어주세요. 는 아직이고요. 다시 정성껏 부어줄게요. 기다리는 동안 토끼를 만들 거예요. 귀를 붙이고 앞다리를 붙이고 뒷다리를 붙여주세요. 이제 몰드가 완성됐어요. 노란색 레진을 부어주세요. UV로 굽히고 빼주면 완성이에요. 얘는 왜 이렇게 안 빠져? 됐다! 토끼 올리고 다음 시간에 봐요. 안녕!